నమస్కారం. సీవేర్ హెల్త్ ప్రేక్షకులకు డాక్టర్ స్టాక్ కార్యక్రమానికి స్వాగతం. శీతాకాలం వచ్చిందంటే తీవ్రమైన అనారోగ్య సమస్యలు మనని చుట్టుముడతాయి. దట్టంగా కురిసే మంచు అనారోగ్యాన్ని తెచ్చిపెట్టినట్లే వారం రోజులుగా వెంటాడే జలుబు, ఆ పైన విపరీతమైన దగ్గు తదితర సమస్యలు ఆస్తమా, సైనస్ వంటి సమస్యలకు దారితీస్తుంది. ముఖ్యంగా చలికాలంలో ఆస్తమా చికిత్సా విధానాల గురించి మనకు క్లుప్తంగా వివరించడానికి గాంధీ హాస్పిటల్కి చెందిన ప్రొఫెసర్ జనరల్ మెడిసిన్ డాక్టర్ నరసింహులు గారు మన స్టూడియోలో ఉన్నారు. వారిని అడిగి మరిన్ని విషయాలు తెలుసుకుందాం. నమస్కారం డాక్టర్ గారు. వెల్కమ్ టు డాక్టర్ స్టాక్. డాక్టర్ గారు చెప్పండి, శీతాకాలం వచ్చిందంటే ముక్కు కారుతూ ఉంటుంది. ఇది సాధారణ జబ్బే అనుకోవచ్చా? ఇది సాధారణ జబ్బు అనే దానికంటే వాతావరణంలో వచ్చిన మార్పులు మన శరీరం పైన పడుతుంటాయి. మన శరీరం పైన పడుతున్న ముఖ్యంగా ఈ సైనసెస్, తర్వాత గొంతు, తర్వాత ట్రాకియా, తర్వాత బ్రాంకస్, ఊపిరితిత్తుల పైన ఎక్కువగా ఉంటుంది. ఈ ముక్కు ద్వారా వెళ్ళే గాలి అది వేడిగా ఉంటే చల్లబడుతుంది, చల్లగా ఉంటే వేడి పడుతుంది. ఇలాంటి దాని కండిషన్ ఒక్కొక్కసారి మాయిశ్చర్ అవసరం ఉంటుంది. కానీ ఎక్కువగా నీరు కారుతుందంటే అది ఫిజియాలజీ, అంటే ఫిజియాలజీలో అయితే కొద్దిగా మాయిశ్చర్ అవసరము. కానీ ఇది ఎక్కువగా కారుతుందంటే ఇది ఒక రోగానికి సంబంధించి అనుకోవచ్చు. ముఖ్యంగా ఈ ముక్కు నుంచి నీరు కారడం అనేది వైరస్కు సంబంధించి, అప్పుడప్పుడు అలర్జీస్కి సంబంధించి కూడా కారణం ఉంటుంది. అంటే ఇప్పుడు ముఖ్యంగా కామన్ కోల్డ్ అంటాం. కామన్ కోల్డ్ అంటే వాతావరణంలో మార్పుల వల్ల ప్లస్ వాతావరణంలో ఉన్న వైరస్ చేరినప్పుడే మనం ఇన్ఫ్లుయెన్జా వైరస్ కామన్ కోల్డ్ అంటాం. ఈ కామన్ కోల్డ్ అక్కడ లోకల్ ఇన్ఫ్లమేషన్ ఏర్పడి వేడిగా ఉంటుంది ముక్కులో. కానీ ఆ వేడిదనాన్ని తగ్గించడానికి నీరు అవసరం. ఆ నీరు ఎక్సెస్గా కారుతుంటుంది కాబట్టి అది ముక్కు ద్వారా నీరు కారడం అనేది ఒక సమస్యగా మారుతుంది. అంటే దీన్ని మనం ఒక వ్యాధి లక్షణంగానే మనం తీసుకోవచ్చు. అంటే సాధారణంగా కామన్ కోల్డ్ అంటే ఇన్ఫ్లుయెన్జా వ్యాధి లక్షణాలలో మొట్టమొదటిది ముక్కు ద్వారా నీరు ఎక్కువగా కారడం. ఓకే డాక్టర్ గారు, ఇప్పుడు చాలా మందికి ముక్కు దిబ్బడ ఉంటుంది. కొంతమందికి వారం రోజులు, 10 రోజుల కంటే ఎక్కువ ఉంటుంది. ఇది ఏ సమస్యగా పరిగణించవచ్చు? ఇప్పుడు ముఖ్యంగా ఈ కామన్ కోల్డ్లో మొదటి లక్షణము మనం నీరు కారడం ముక్కు ద్వారా అని అనుకున్నాము. అలానే ఇక్కడ లోకల్ ఇన్ఫెక్షన్, అంటే ఈ వైరస్ సోకడం వల్ల ఇక్కడ ప్రొటెక్ట్ చేసే మ్యూకస్ మెంబ్రేన్ ఉంటుంది. అంటే శ్వాసకోశములలో కానీ ఈ ముక్కు నాసికా రంధ్రంలో కానీ ఒక మ్యూకస్ పొర అనేది ఉంటుంది. ఈ మ్యూకస్ పొర అంటే ఈ ఇన్ఫ్లమేటరీకి అంటే మందమైపోయి ముక్కు ద్వారా అంటే నాసికా రంధ్రాలు పూసుకొని పోయి అంటే అసలు గాలే లేపకుండా మౌత్ బ్రీతింగ్ స్టార్ట్ అవుతుంటుంది. అలాంటప్పుడు ఈ గాలి ముక్కు ద్వారా వెళ్ళాలి, అక్కడ నుండి సైనస్లోకి, సైనస్లో నుంచి గొంతులోకి అలా రావాలి. కానీ ఆ మార్గం మూరిపోవడం వల్ల ఈ మ్యాక్సిలరీ సైనసెస్ పూడుకోపోయి దాంట్లోకి గాలి వెళ్ళకపోవడం వల్ల టైట్నెస్ అనేది వస్తుంది. అంటే దాంట్లోకి గాలి ఉన్న గాలి లోపల ఉంటుంది, బయట నుంచి గాలి వెళ్ళి అదే మనం ఇంతకు ముందు అనుకున్నాం కదా, వేడి గాలి చల్లగాను, చల్లగా ఉండే కానీ వేడి కానీ, అంటే ఈ ఎయిర్ కండిషన్ సిస్టమ్ లాగా ఈ సైనసెస్ పనిచేస్తాయి. అప్పుడు ఎప్పుడైతే ఈ ముక్కు దిబ్బడ అంటే ఈ నాసికా రంధ్రాలు మూసుకొని పోతాయో అలాంటప్పుడు గాలి వెళ్ళకపోవడం వల్ల శిరోభారం లాగా ఉండడము, ఒక్కోసారి మోతాదు ఈ వైరస్ మోతాదు ఎక్కువైనప్పుడు మాటిమాటికి మనం ముక్కు అంటే నలుపుతుండడం వల్ల ఎర్రగాను, తర్వాత దాని నుంచి ముక్కు అతి సున్నితమైన భాగం తుమ్ములు రావడము, ఈ అస్సలు గాలినే లోపలికి వెళ్లకుండా చేయడము, ఇలాంటివన్నీ జరుగుతుంటాయి. ఇలాంటి సిచ్యువేషన్లు ముఖ్యంగా వైరస్ వల్ల కానీ ఏదైనా పడని అలర్జీ వల్ల కానీ ఉంటుంది. అలర్జీ అంటే ఇమీడియట్గా వస్తుంది. ఈ వైరస్ అనేది కొంతమందికి వారం రోజుల నుంచి 2 వారాల వరకు కూడా తగ్గదు. అలాంటి పరిస్థితుల్లో ఈ శిరోభారము, ముక్కు దిబ్బడ, కళ్ళు ఎర్రగా కావడము, రన్నింగ్ నోస్ అనేది సంభవిస్తుంటాయి. డాక్టర్ గారు, సోర్ థ్రోట్ అంటే ఏంటి? ఈ సోర్ థ్రోట్ అంటే నథింగ్ బట్ ఫెరింజైటిస్ అండి. అంటే మనము నాసిక రంధ్రాల ద్వారా వెళ్ళిన గాలి గొంతు ద్వారా అంటే ఫ్యారింగ్స్కి వెళ్ళిపోతుంది. ఆ పార్ట్లో ఫ్యారింగ్స్ డైరెక్ట్గా బయట నుండి వచ్చే ఎన్విరాన్మెంటల్ పొల్యూషన్ కానీ, ఈ వైరస్ కానీ, అలర్జీస్ కానీ ఈ ఫ్యారింగ్స్కు తగులుకుంటాయి. అక్కడ మాటిమాటికి దీని యొక్క దెబ్బ పడడం వల్ల ఫ్యారింగ్స్లో సోర్ అంటే ఒక పుండు లాంటిది ఏర్పడుతుంది. అంటే పుండు లాంటిది ఏర్పడినప్పుడు గొంతు నొప్పిగా రావడము, మింగడం కష్టంగా ఉండడము, ఒక్కోసారి కఫం పేరుకొని కళ్ళెలాగా బయటకు వస్తూ ఉంటుంది. ఇలాంటి కండిషన్లు మనం సోర్ థ్రోట్
లేకుంటే అక్యూట్ ఫెరెంజైటిస్ అని మనం ఇంగ్లీష్ పరిభాషలో అంటాం. శీతాకాలంలో చాలా మందికి గొంతు వాయడం, అలాగే తిన్న ఆహారం మింగలేకపోవడం జరుగుతూ ఉంటుంది. ఈ సమస్యకి కారణాలు ఏంటంటారు? ఈ శీతాకాలంలో మనం ముఖ్యంగా వాతావరణంలో మార్పు అనుకున్నాం కదా. ఈ మార్పులో చల్లదనం కొంతమంది ఉంటుంది, కొంతమందికి ఈ చల్లదనం పడదు. కొంతమంది చల్లటి శీతల ద్రవ పదార్థాలు కానీ నీరు కానీ తాగే అలవాటు ఉంటుంది. వాళ్ళకు కూడా ఇలాంటిది అలర్జీ రియాక్షన్ గొంతులో జరిగి, అంటే అక్కడ కొన్ని ప్రొటెక్టివ్గా టాన్సిల్స్ అనేటివి ఉంటాయి. ఆ టాన్సిల్స్ కూడా ఎన్లార్జ్ అయిపోతుంటాయి. టాన్సిల్స్ ఎన్లార్జ్ అయినప్పుడు మింగడానికి ఇబ్బంది, తర్వాత గొంతు నొప్పి ఇలాంటివన్నీ వస్తుంటాయి. ఇది ఇన్ఫెక్షన్ వల్ల వస్తే మనం దీన్ని టాన్సిలైటిస్ అంటాము. సో ఇన్ఫ్లమేషన్ వల్ల అంటే అలర్జీ వల్ల వచ్చినంటే టాన్సిల్స్ ఎన్లార్జ్ అయినాయంటాం. ముఖ్యంగా గొంతు నొప్పికి కారణము అక్కడ ఉండే ఫ్యారింజైటిస్ కానీ, లోకల్గా టాన్సిల్స్ ఎన్లార్జ్ కావడం కానీ, టాన్సిలైటిస్ అనే ఇన్ఫెక్షన్ రావడం కానీ జరుగుతూ ఉంటుంది. ఇదే కాకుండా గొంతు నొప్పికి అనేక కారణాలు ఉన్నాయి. కానీ కొన్ని కారణాలు శీతాకాలంలో ఎందుకు ఎక్కువ అవుతాయంటే ఈ శీతాకాలం ఎఫెక్ట్ అంటే చల్లదనం కొందరికి సరిపోకపోవడం వల్ల వాళ్ళ శరీరంలో అనేక మార్పులు జరిగి అక్కడ ఇన్ఫెక్షన్ అంతా వచ్చి ఈ మింగడానికి ఇబ్బంది అవుతుంది. సో దీన్ని మనం ఇంగ్లీష్ పరిభాషలో ఓడనోఫేజియా అంటాం. శీతాకాలంలో చాలా మందికి జలుబు వస్తూ ఉంటుంది, కొంతమందికి అలాగే థ్రోట్ ఇన్ఫెక్షన్ వస్తుంది. వాళ్ళు మాట్లాడనుకున్న మాటలు కూడా మాట్లాడలేరు. దీనికి కారణాలు ఏమంటారు మీరు? ఇప్పుడు మనము ఫెరింజైటిస్, సోర్ థ్రోట్ గురించి మనం డిస్కస్ చేసుకున్నాము. దానికి ఫెరింజైటిస్కు మనం ఆల్రెడీ ఇన్ఫెక్షన్ కానీ, ఇన్ఫ్లమేషన్ కానీ, అలర్జిక్ రియాక్షన్ లోకల్ అనుకున్నాం కదా. ఈ ఫ్యారింగ్స్ తర్వాత లారింగ్స్ అనేది ఉంటుంది. సో ఈ లారింగ్స్ ముఖ్యంగా వైరస్కు ఇన్వాల్వ్ అయిపోయి, అంటే మీరు అన్నారు చూడు, గొంతు బొంగురు పోవడము, వాయిస్ చేంజ్, హోర్స్నెస్ ఆఫ్ వాయిస్ రకరకాలుగా మనం పిలుస్తూ ఉంటాము. ఈ హోర్స్నెస్ ఆఫ్ వాయిస్ అంటే గొంతు యొక్క మార్పుకి ఏంటంటే అక్కడ ఉన్న వోకల్ కార్డ్స్ అంటే స్వరపేటికలో ఉన్న వోకల్ కార్డ్స్ ఈ ఇన్ఫ్లెక్షన్ మనం అనుకున్నాం కదా, ముక్కులో నుంచి గాలి వెళ్లకుండా ఎట్లా మ్యూకస్ మెంబ్రేన్ పెరిగి గాలి పోకుండా అడ్డపడ్డట్టుగానే ఇక్కడ దళసరిగా ఉన్నటువంటి వోకల్ కార్డ్స్ ఈ ఇన్ఫ్లమేషను లేకుంటే ఈ ఇన్ఫెక్షన్ వల్ల మందమవుతాయి. అంటే పలచటగా ఉంటే స్వచ్ఛమైన స్వరం వస్తుంది, మందమైతే గొంతు బొంగురుపోతుంది, అంటే వాయిస్లో పిచ్చి మారిపోతుంది. అంటే ఫైన్ క్వాలిటీ పిచ్ నుంచి రఫ్ వాయిస్గా వస్తుంది. ఇది ముఖ్యంగా ఏంటంటే స్వరపేటకి సంబంధించి, అంటే ఈ స్వరపేటిక లారింగ్స్ కూడా ఈ వైరస్కి కానీ అలర్జీకి కానీ ఇన్వాల్వ్ అవుతుంది. ముఖ్యంగా ఈ చలికాలంలో సేమ్ ఎఫెక్ట్ ఏదైతే వాతావరణంలో మార్పు లేకుంటే వాతావరణంలోని వైరస్, వాతావరణంలోని బ్యాక్టీరియా ఇవన్నీ లారింజైటిస్ అంటే ఇప్పుడు గొంతు పోవడం, హోర్స్నెస్ ఆఫ్ వాయిస్ అనేది సిమ్టము, లారింజైటిస్ అనేది ఒక డిసీజ్. అలాంటి డిసీజ్ వచ్చినప్పుడు ఇలాంటి మార్పులు అనేటివి, స్వరపేటికలో మార్పులు అనేటివి జరుగుతూ ఉంటాయి. ఇప్పుడు చాలా మంది ఎడతెరుపు లేకుండా దగ్గుతూ ఉంటారు. దానికి గల కారణాలు ఏంటంటారు మీరు? మీరు ఇప్పుడు అడిగినట్టు ఎడతెరిపి లేకుండా వచ్చే పొడి దగ్గు కూడా ఈ దగ్గుకు సంబంధించి, అంటే దగ్గు అనేది, కాఫ్ అనేది ఒక ప్రొటెక్టివ్ ఫినామినా. అంటే ఏదైనా ఫారిన్ బాడీ కానీ, అంటే ఇప్పుడు మనం అనుకున్నట్లు వైరస్ కానీ, బ్యాక్టీరియా కానీ, అలర్జెన్ కానీ ఏదైనా మన శ్వాసనాళంలోకి వెళ్ళేటప్పుడు అది లోపలికి వెళ్ళకుండా ప్రొటెక్షన్ చేసే మెకానిజం కాఫ్. కానీ కాన్స్టెంట్గా అలర్జీ ఉండి కాన్స్టెంట్గా అంటే అదే పనిగా ఈ మాయిశ్చర్లో చల్లదనం ఉండి గొంతు వాపు వచ్చి లారింజైటిస్ వచ్చి అక్కడ ఉండే సెక్రిషన్స్ అంటే అక్కడ మనకు సీరస్ అది మ్యూకస్ కొన్ని రకాలమైన ద్రవాలను స్రవింపజేసి వీటిని ప్రొటెక్ట్ చేస్తుంటుంది. అలాంటి ద్రవాలు అంటే ఈ స్రావాలు మనం ఏదైతే ఈ రెస్పిరేటరీ ట్రాక్లోకి వెళ్తాయో అదే పనిగా దగ్గు వస్తూ ఉంటుంది. అంటే ఈ రెస్పిరేటరీ ట్రాక్ అనేది చాలా సున్నితమైనది. ఈ యొక్క రెస్పిరేటరీ ట్రాక్లో అలర్జెన్స్ మనం ఇంతకు ముందు చెప్పుకున్న ఏదైనా కారణం వల్ల అదే పనిగా దగ్గు వస్తుంటుంది. అంటే ఈ దగ్గు వస్తుంది అనేది ముఖ్యంగా ఏంటంటే శ్వాసకోశానికి సంబంధించి అదే పనిగా పొడి దగ్గు వస్తుందంటే ఇది ఒక రోగ లక్షణంగా మనం భావించవచ్చు. ఆ రోగము ఆస్తమా అయినా కావచ్చు, లేకుంటే నిమోనియా అయినా కావచ్చు, ఈ అలర్జీ అయినా కావచ్చు.